তে ইলা কুনু কর্ম করতাম না, যে কর্ম ই সমাজটা, আমরার যে নুরানি সমাজ আছে, এগু নষ্ট অইতো। অগুর নাম অইলো তো ইসলাম। নবীজিয়ে কইছইন, মুসলমান অউ মানুষ যে তার আতরে আর জবানরে অইন্যরে কষ্ট দেওয়ার থাকিন বাঁচাইয়া থাকতো। এখন আমার মোবাইল যুদি না দি আমি এগু বন্ধ করি রাখি না, তে গয়া কি আত ইখান না লাগানির কারণে আমি ই মোবাইল দিয়া সবরে কষ্ট দিয়ার, আমি গুনেগার অইমু আমি। অত টপিক আরো কুনবায় গেছে গি, দুরূদ শরীফ পড়েন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আল্লায় অর্ডার দিছইন আদমরে সজদা করবার লাগি। কারে? ফরিস্তা অকলরে। তবে সওয়াল আয়, ফরিস্তা অকলরে অর্ডার দিলে তে ইবলিসরে কিতা লাগিন আল্লায় রান্দায় দরগা, তান দরবার থাকিন খেদাইতরা? কেনে ইবলিস তো ফরিস্তা থাকিন না। ফরিস্তারে আল্লায় নূর দিয়া বানাইছইন। এখন যুদিন আমি কই, ই এলাকার মানুষ সব মেহফিলো বওয়া লাগবো, আর যুদিন বইন না, তে গুনেগার অইবা। কইন চাইন এখন লালা টাউনর মানুষ গুনেগার অইবা নি? হাইলাকান্দি টাউনর মানুষ গুনেগার অইবা নি? এই মহল্লাবাসী যেগুলো আছইন, বুঝাইবার লাগি কইয়ার আমি, এই মহল্লাবাসীর উপরে ই অর্ডার ইগু নাফিজ অইবো। তে আল্লায় কইছইন ফরিস্তা অকলরে সজদা করো, সবে তো করলা। শয়তানে করছে না, ইবলিসে করছে না, ইবলিস তো ফরিস্তা অকলর মাঝে নাও। কেনে তারে আল্লায় আগুন দি বানাইছে, হে অইন্য খানদানর। উলামা অকলে লম্বা চুড়া জবাব দেইন এক ফারা। এগুর একটা জবাব অইলো, যুদিনও হে ফরিস্তার খানদানর না, কিন্তু হে এক জীবন ফরিস্তা অকলর কিতা টিমো হে খাটাইছে। তার উঠা, বুয়া সব কিছু ফরিস্তা অকলর লগে আছলো। এই ফরিস্তা অকলর লগে থাকার কারণে তারও হুকুম কার লাখান আইছে? ফরিস্তা অকলর লাখান আইছে। এগু এক্সাম্পল যেমন লাখান, একটা বাচ্চা আছে, ক্লাস 2-ত পড়ের, তার কোয়ালিটির কারণে হে গিয়া 3-ত বইছে। 3-ত বওয়ার কারণে, বওয়ার সময় টিচার আইলা, আওয়ার বাদে কইলা, "সব খাড়াও, উবাও।" এই সময় সব উবানি লাগবো নি না? না। এই 2-র ছাত্র যুদিন কয়, "হ্যাঁ, আমি তো ক্লাস 2-ত পড়ি, 3-ত পড়ি না, আমি কিতা লাগিন উবাইতাম?" এই হুকুম এখন দেওয়া অইছে 3 আর 2-র না, ইনো যেগুলো আছইন সব উবাও। এই শয়তান, তুই তোরে শয়তান ইবলিস কইস না, আমি অর্ডার দিছি ফরিস্তা অকলর জমাতো যত জন আছইন সবে সজদা করবার লাগি। অতার লাগিন আল্লায় তারে কিতা করছইন? রান্দায় দরগা করি দিছইন, জন্নত থাকিন বার করি দিছইন। তে এক জিনিস ইয়াদ রাখবা, আমরার লগে শয়তানর যেটা দুশমনি, এগু আইজকাইলকুর দুশমনি না, ইন্দিরা গান্ধীর জমানাত থাকিন না, জওহরলাল নেহেরুর জমানাত থাকিন না, বউত আগে, ইন্ডিয়া আজাদ অইবার আগ থাকিন না, তো আসমান জমিন বানানির আগ থাকিন। মাত বুঝরায় নি? হউ জন্নতো আমরার বাফর লগে তার দুশমনি অইছিল। থাকে না নি কিছু দুশমনি? বাফ চাচাইন্তর লগে দুশমনি থাকার কারণে দুশমনি তলে দিয়া আইতে থাকে, আইতে থাকে। নাউজুবিল্লাহ। ইটা অইলো শয়তানি পরম্পরা। বাফর দুশমনি আছলো অমুকর লগে, তে আমিও দুশমনি করতাম। তে আমার ভাই অকল, শয়তানর লগে আমরার দুশমনি বড় পুরানা দুশমনি, আজলি এগু আমরার দুশমন। ইনসানর দুই দুশমন। আমরার তো দুশমন আলগ আলগ বানাইছি আমরা, আমরার ক্যারেক্টারর কারণে, কিন্তু অরিজিনাল আমরার দুই দুশমন, একটা বারর আর একটা ভিতরর। যে দুইও দুশমন 24 ঘন্টা কোশিশ করইন আমরারে জন্নত থাকিন কিলা জাহান্নামো লইয়া যাইতা। অগুইন অইলা সব থাকিন বড় দুশমন। 1 নম্বর অইলো শয়তান, ইবলিস, তার চেলা চামুন্ডা যত আছে। 2 নম্বর অইলো ইনসানর নফস। তবে বারর শয়তান থাকিন ভিতরর অগু বড় বেশি। বড় ফাটুয়া সাপ এগু যুদিন অউ আপনাইন্তর ফুসকুরুনির সাইডে যুদিন থাকে, এগু মারা একবারে সুজা। লাঠি এগু লও আর গিয়া বাড়ি মারো, এক বাড়িয়ে মরি যাইবো। আর দুড়া সাপ বড় না, একদম ছোট বাইচ্চা, আমার যুদিন অবায়দি হামাই যায়, কইন চাইন কিতা করবো আমারে? আমার হাশর ঘটাই দিবো। হালাকে হিগে কামড় মারলেও কিচ্ছু অইতো না। আর হিগে মারলে তো হিন্দুস্তান থাকিন কবরিস্তানো নিবোগি। কিন্তু ইগু বারে, অতার লাগিন ডর লাগের না। আর যেগু ভিতরে, ইগে কামড় মারলেও কুচ্ছু অইতো না, কিন্তু ইগে কিতা করি দিছে, একদম কাম শেষ করি দের। তে শয়তান অইলো বারর দুশমন, ইগুর লগে নিমটা যাইবো, তরিকা এক ফারা আছে। আর ইগু অইলো ভিতরর দুশমন, যেটারে আমরা কই নফস। আর নফস ভিতরর দুশমন, বারর দুশমন থাকিন বড়। কেন? শয়তানরে শয়তান বানাইছে কুন জিনিসে? শয়তানরে শয়তান বানাইছে তার নফসে। শয়তানরে সজদা না করাইছে কুন জিনিসে? তার নফসে। অতার লাগিন জমানার বড় নবী ইউসুফ আলাইহিস সালামে এক কথা কইছইন, আর ই কথা ইখান আল্লার পছন্দ লাগছে, আল্লায় কোরআনর বাক্য বানাই দিছইন, "ওয়ামা উবাররিউ নাফসি, ইন্নান নাফসা লাআম্মারাতুম বিসসু।" আমি আমার নফসরে বালা কইয়ার না, কেনে নফসে মানষরে সবসময় বুরাইর দিকেদি লইয়া যায়। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমি মাতো আছলাম, আল্লার রেহমত আল্লার গজব থাকিন বেশি। এগুর সব থাকিন বড় দলিল, আল্লার কথা যে সময় মানছে না, দেখইন আল্লা তো আসমান জমিনর মালিক, হর জাররার মালিক আল্লায়। যা কিছু আসমান আর জমিনর মাঝখানো বানাইছইন, সবকা মালিক আল্লাহ। এখন এক বাফে যুদিন ছেলেরে কুনু জিনিসর অর্ডার দেইন, আর ছেলে যুদিন মুখো উঠিয়া যুদিন কয়, "আমি পারতাম না", কমজুর থাকিন কমজুর বাফ অইলেও সিংলা লইয়া ছেলেরে মারবা, থুড়া তান গুস্সা, অত ক্ষমতা নাই, খালি ফুয়ার উপরেও পুরা ক্ষমতা চলে না, কম চলে। এর বাদেও না মানার কারণে ছেলেরে বাফে মারইন। আর আল্লাহ তো শক্তিশালী, মহান, বাদশা অকলর বাদশা। আল্লার সামনে শয়তান আর ইবলিসে কর, "আমি সজদা করতাম না, আমি সজদা করতাম না।" এরপরে আল্লার কাছে কিতা করের? সওয়ালও করের, কিছু মাঙ্গের, খুঁজের। কয়, "ঠিক আছে, আমারে তো জন্নত থাকিন বার করি দিতরায়, বার করউক্কা। আর আমি এই জন্নত থাকিন বার অইয়ার অগুন্তর কারণে।" ইগুরু কে? ইনসানর কারণে। "আদম, তুমার কারণে আমি জন্নত থাকিন বার অইয়ার, তবে তুমারে ছাড়তাম না।" খালি আব্বারে কইছইন না, আমরা সবরে। কিয়ামত পর্যন্ত আনেওয়ালা হর ইনসানরে শয়তানে সম্বোধন করিয়া কইছে, "আদম, তুমার নসলরে আমি ছাড়তাম না।" আর আল্লারে কর, "ও আল্লাহ, ইগুন্তর কারণে তো আমি জন্নত থাকিন বার অইছি, ইয়া বার অইয়ার, আমি আমার জাতর কসম খাইয়া কইয়ার, লা উগবিয়ান্নাহুম আজমাইন, হকলটিরে আমি পথভ্রষ্ট করমু। যত জন্ম লইবা কিয়ামত পর্যন্ত একজনরেও ছাড়তাম না। দুনিয়াত আইতেও সময় খুসানি শুরু করমু।" হাদিস শরীফর মধ্যে আয়, যে সময় ইনসান ইয়া বাচ্চা দুনিয়াত আয়, আইতে সময় বাচ্চায় যে সময় কান্দে, হাদিসর ভাষা কইয়ার, শয়তানে আইয়া কচুকা লাগায়, কচুকা। কচুকা মানে সিমটা দে, এই সিমটার কারণে এই বাচ্চায় কান্দে। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, দুনিয়াত আবো আইছি না পুরা, অউ সময় থাকিন শয়তান আমরার করে লাগাইল থাকে। আর অন্তিম সময়, যে সময় জান বারই দিত, সকরাতর হালতো, অউ সময় আল্লার নবিয়ে আমরা সবরে কইয়া গেছইন, "লাক্কিনু মাউতাকুম লা ইলাহা ইল্লাল্লাহ।" মইয়িতর সামনে আবো মারা গেছইন না, মউত আর জিন্দেগির লগে লড়াই কররা, অন্তিম সময়, সকরাতর সময় আশপাশো বইয়া লা ইলাহা ইল্লাল্লাহ পড়িও, লা ইলাহা ইল্লাল্লাহ পড়িও, কলিমার তলকিন করিও। কেন? ই সময় শয়তানে পুরা জোর লাগায়, পুরা তাকত লাগায়, শক্তি লাগায়, এই বন্দারে বেঈমান আর বেদিন, বদ্দিন বানাইয়া চায় দুনিয়াত থাকিন উঠাইতো, কাফির বানাইয়া। দুনিয়াত যে সময় আইতাম, অউ সময় থাকিন একদম লাস্ট, আখেরি শ্বাস পর্যন্ত হে আমরার করে লাগাইল থাকে। অউ হে কইছে, "আমি তুমার বন্দা অকলরে গুমরা করমু আল্লারে।" অউ আল্লায়ও তানর জাতর কসম খাইছে, তানর কিবরিয়াইর কসম খাইছে, তানর বড়াইর কসম খাইয়া কইছে, "আমার যেগুরো বন্দা থাকবা, আমার যেগুরো বন্দা আমার সামনে ঝুঁকিবা, আমারে মানবা, আমার কথার মোতাবিক তারা জীবনরে যাপন করবা, খাটাইবা, ইগুরো মানষরে তুই কুনুদিন রাস্তার থাকিন হরাইতে পারতে না।" এখন আমরা দেখি, আমরা যুদিন আল্লাহ, আল্লার রসুলর বাতলাইল রাস্তার ভিতরে থাকি না, তে গোয়াকে শয়তানে আমরার উপরে হামলা করি দিছে। শয়তান আগুন দিয়া বানাইছইন, يتشكل بأشكال مختلفة, নানান রূপ ধরতে পারে হে। ইনসানর রূপ, জানোয়ারর রূপ, সাপর রূপ, মেকুরর রূপ, আলগ আলগ রূপ ধারণ করতে পারে। শক্তিশালী ইগু। আর আমরা রূপ বদলাইতে পারি না। আইজ যেমন লাখান আমার এক রূপ আছে, কাইল যুদিন আরেক মসজিদো আই, রূপ বদলিতে পারমু নি? সার্জারি, কুটি কুটি টেকা মানষে খরচ করিয়া সার্জারি করইন, রূপ বদলাইতা। ও মাইকেল জ্যাকসন এগু আছলো, হ্যাঁ, কত কুটি টেকা দিয়া হে তার চেহারা বদলাইতো চাইছলো, আল্লায় একদম বদলাই দিছইন তারে। এর বাদে লাম্বা টকি এগু ফিন্দিতো। কেনে এমন সার্জারি করছে চেহারাত, আগর থাকিন আরো বাদ দেখা যায় তারে। ও সবসময় টকি এগু অলা ঢাকিয়া রাখতো চেহারারে। তে আল্লায় যে রূপ দিলাইবা, এই রূপ দুনিয়ার কুনু দোকান আর ফ্যাক্টরি আর কুনু মার্কেটো পাওয়া যায় না। আল্লায় কইছইন, "আমি তুমাতানরে সব থাকিন উত্তম আর বালা ঢাঁচার মধ্যে, ফ্যাক্টরির মধ্যে বানাইছি।" তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি মাতো আছলাম, আমরা অইলাম কমজোর, শয়তান শক্তিশালী। হনো হে টক্কর লইছে আল্লার লগে সামনে। আর শয়তানরে দেখা যায় না, আমরারে দেখা যায়। আমরার বয়স কম, বাইনা 60 ওয়া 70, 60 ইয়া 70-র ভিতরে, বছর শেষ। এর বাদে যুদিন আল্লায় কেউররে দিলাইন তে মনো করবা ইতা অফার। নবীজিয়ে তো 60-70 সীমা দিয়া গেছইন, এর উপরে মনো করবা আল্লার ফজল করম। অয় না নি? কিছু কিছু কোম্পানিআলায় অফার দে, 10 টেকা দিলে 10 টেকার সামান দিতো, কিন্তু 500 টেকার দে। তে আল্লায়ও কিছু অফার দেইন আমরা মুরব্বি অকলরে। আল্লায় আমরা সবর জীবন অফার দিতা, জুরে কই আল্লাহুম্মা আমিন। আর হেগুর বয়স মৌতর আগ পর্যন্ত আল্লায় তারে কিতা দিছইন? মহলত দিছইন, কনসেশন দিছইন, যা মৌতর আগ পর্যন্ত। হে আল্লার কাছে দরখাস্ত করছলো, আল্লায় তারে দিছইন। আর এগুর শক্তিও বেশি। ও দেখবা, কুনু মানষরে জিন্নাত ইয়া শয়তানে ধরার বাদে চাইরজন মানষে এগুরে সামালতে পারইন না। তাকতওয়ার শক্তিশালী মানুষ চাইর পাঁচজনে ধরার বাদে টানোর টান উড়াই ফালাই দে। ইতার শক্তি বেশি। আর শক্তিশালী মানষর লগে আমরা কমজুরে পারতাম না। আরে ভাই, যারে দেখা যায় না, তার লগে আমরা লড়াই কিলা করতাম? লড়াইও তো করতে পারতাম না। ইয়া চলো দেখা গেল, কিন্তু ইগুর শক্তি বেশি, তাও পারতাম না। আমরা কমজোর। এখন এগুর লগে জিতিবার তরিকা কিলা? এক তরিকা, এগুরে যে খাদাইছইন, এগুর লাগাম যার আতো, ও তানরে আমরা কই। আর এই শয়তানর লাগাম কার আতো? জুরে কই, কার আতো? আল্লার আতো। যুদিও আল্লায় লানত ফাটাইয়া দুৎকারিয়া তারে জন্নত থাকিন বার করছইন, কিন্তু এর বাদেও আল্লার মুঠির ভিতরে আছে। আর এগুরে ছাড়ার মতলব অইলো, আল্লায় বালা আর বাদ বন্দা অকলরে কিতা করতা? আলগ করতা। কে বালা কাম করে আর কে বাদ করে। এখন ই শক্তিশালী এগুর লগে পারতাম না, তে তারে বানানেওয়ালা মালিকরে কইলাই না আমরা। এগু উদাহরণস্বরূপ হিসাবে আমি বুঝাই, আপনাইন্তর এলাকাত ইয়া মানিলাইন কুনু এক জাগাত আপনে এক সাহেবর বাড়িত যাইতা, বড় দরকার আপনার, ইমার্জেন্সি কাম, না গেলে অয় না, আপনার কাম অইতো না, না গেলে। আপনে তান বাড়িত গেছইন, ধনী মানুষ, গেইট লাগাইল, আর গেইটো বড় আমেরিকান কুত্তা এগু বুয়াত, বড় কুত্তা, এগে এক এক টপকি মারে 12-14 আত পর্যন্ত যায়গি। আর এগে নতুন মানুষ দেখার বাদে, আমার ভাই সাইন ভাই অকল, নতুন মানুষ দেখার পরেও চিল্লায়। আর উইদাউট পারমিশন ভিতরে যুদিন কেউ হামাই যাইন, তে এনর উপরে হামলা করি দে। আমার ভাইয়াইন তুড়া কষ্ট করি ও সাইডে দিয়া আইও। ও ভাই দি আমার বাপ চাচাইন আইলে তুড়া তুড়া দুরুদ শরীফ আইবে। দুরুদ শরীফ পড়ি পড়ি আইও। তুড়া তুড়া, আমারে দেখা যাইবে ইনশাল্লাহ, তুড়া তুড়া আইও। যুবক ভাইয়াইন উঠি দাও, মুরব্বি আমার বাপ চাচাইন থাকউক্কা, যুবক ভাইয়াইন উঠি দাও। তুড়া তুড়া। জাগা দেই অন্য ভাইয়াইন্তর, ইনশাল্লাহ আল্লায় জাগা দিবা। ও ভাই দি তুড়া তুড়া করি দেই, তুড়া তুড়া করি দেই। যেসা এক মুরব্বি আমার যুবক ভাই যেগুলো প্রোগ্রাম চালাইতরা, মাসুম বাচ্চাইন্তরে বাড়িত দিলাই আমরা। মাত বুঝরা তো আমার মাত? পুরা বুঝোয়ার তো? ইনশাআল্লাহ, আল্লায় বুঝবার তৌফিক দিতা। এখন ই মালিকর লগে আপনে মুলাকাত না করলে অইতো না, মুলাকাত করাও লাগবো। এখন কইন চাইনি, কুকুর ইগুর লগে লড়াই করিয়া পারমুনি? দূরই থাকিন যুদিন মারে ফাল, টাইগারর লাখান, একদম ই যে ম্যাপ আছে, ইন্ডিয়ান ম্যাপ, পাকিস্তান বানাই দিবো। কুন হালত বানাইবো হেউ বেহতর জানে। ইগুর লগে কুস্তা কুস্তি লড়াই করিয়া পারতাম না। আর এই কুকুরিগু যুদি ইনো দেখি, দেখিয়া যেন কই, "দূর, আর মুলাকাত করতাম না, যাইগি বাড়িত", লস কার অইবো? মালিকর অইবো না নিজর অইবো? নিজর লস। ইগুর লগে লড়াই করলেও লস, বাড়িত গেলে গিয়াও লস। এখন মুলাকাত কিলা করতাম? এক তরিকা, মোবাইল দিয়া ফোন করি আমরা। আর মোবাইল যুদি থাকে না, থুড়া দূরই থাকি এক আওয়াজ দেই, "ও বা আব্দুল্লাহ, ইয়া ও আব্দুর রহিম।" দুই তিন আওয়াজ দিলে আব্দুল্লাহর, আব্দুর রহিমর কানো যে সময় আওয়াজ পৌঁছিবো, তাইন তান দরওয়াজা খুলিয়া কইবা, "কে রে বা?" আমি কইলাম, "আমি আইছি রে বা।" "ও, আপনে নি? আউক্কা।" আবার কইমু, "কিলা আইতাম, তুমার অগু সামালো আগে।" ইগে তো আইতে দেন না। অউ সময় মালিকে বারইয়া কইবা, "এ, ইগুর নাম কিতা?" মন্টি। আচ্ছা। আর কিতা ডাকইন ইগুরে? টনি। আরো কইন দুই একটা, আর কিতা ডাকইন? টিঙ্কু, পিঙ্কু। হ্যাঁ? কুকুররে ডাকইন, ইতা কুকুরর নাম। মাত বুঝরায় নি কিতা কইয়ার? ইতা কার নাম? থুড়া জুরে কইন, কার নাম? আরো থুড়া জুরে কইন, কার নাম? ইতা নাম মানষর আছে নি না না? তো এগু কুন দরজার আপনাইন্তে ডিসাইড করি লইবা। যেগুর নাম ই দরজার, যেটা দুনিয়ার মানষে কুকুরর নাম রাখইন, আইজ মুসলমানে ওটা নাম রাখিয়ার। অত বেহিস আর বেগেরত আমরা অইছি। আমরা ঠাটা পড়ি যায় মেসাব একজনরে জিগাইলে, আল্লায় অত বড় নিয়ামত দিছইন, যারে ই নিয়ামত দিছইন না, তারে জিগার করবা। আওলাদের নিয়ামত কত বড় নিয়ামত। সারা জীবন যার কুলো গুলাবর কুনু ফুল থাকে না, জিগার করবা, রাইত ঘুমে ধরে না। 40 ক্রস করার বাদে মাথায় কাম করে না, আওলাদ নাই জীবন, আওলা বনি যায় মানুষ। আল্লায় অতা নিয়ামত আমরারে দেওয়ার পরে কুকুর, মেকুর, জানোয়ারর নাম আমরা রাখিয়ার। আর আল্লার নবীয়ে ফরমাইতরা, "সাম্মু", তুমি তাইন তুমাতান আওলাদর নাম রাখো নবী অকলর নামর লগে মিলাইয়া। আল্লার নবীয়ে ফরমাইতরা, "সাম্মু বি ইসমি", হাদিসে কুদসি, তুমি তাইন আওলাদর নাম রাখো, আল্লায় কইতরা আমার নামর লগে মিলাইয়া। আল্লার 99 নাম আছে, অতা নাম রাখি লগে আব্দ লাগিল, রহমান আছে, রহিম আছে, কুদ্দুস আছে, হ্যাঁ, আব্দুর রহমান, আব্দুর রহিম, আব্দুল কুদ্দুস, হ্যাঁ, অলা আমরা নাম রাখি, নবীদির নাম দিয়া রাখি, আম্বিয়া কেরাম অকলর নাম দিয়া রাখি, এরপরে সাহাবায়ে কেরাম অকলর নাম দিয়া রাখি। না, আমরা নামর মুসলমান, খাবর মুসলমান না। মায়ায় আবার নাম বদলাইয়ার। আরে মায়ায় যুদি নাম বদলাও, সুন্দরে নাম রাখো না। আল্লার নবীর নাম আছলো আয়েশা। আল্লার নবীর পরিবারর নাম আছলো আয়েশা। নবীজিয়ে মায়ায় ডাকিতা হুমায়রা। কিতা নাম ডাকতা? হুমায়রা। মায়ায় ডাকিতা, ভাল লাগতো নাম, সুন্দর। আর আমারও ই নাম পছন্দ অইছে, আমিও আমার ফুড়ির নাম রাখছি হুমায়রা। কেনে নবীজিয়ে মায়ায় ডাকিতা তান ফুড়ির নাম। আর আমরার ফুড়িন্তর নাম, আমরার বনিন্তর নাম, আমরার বাগনিন্তর নাম আল্লায় মাফ করউক্কা। না, নাম সুন্দর করিয়া নাম, উলামায়ে কেরাম অকলরে জিগাইয়া নাম রাখতাম। কিয়ামতর দিন আল্লায় ডাক দিবা নবীজিরে, "ও আমার দোস্ত মুহাম্মদ।" ডাক দেওয়ার লগেউ আল্লার নবী আল্লার দরবারো আইবা, কিন্তু যে সময় নাম ধরিয়া ডাকিবা মুহাম্মদ, আরশর মাঠো যত মুহাম্মদর নামওয়ালা মানুষ সব উবাইবা, উবাইয়া সব আরশর সামনে আইবা। এখন মানিলাইন রুহুল ইসলাম ইনো 20 জন আছইন, ইনো যুদিন কুনু বড় এক ওলিয়া আইয়া কইন যুদিন, "দেই রুহুল ইসলাম কে কে খাড়াও", আমি খালি খাড়া অইমু নি না আপনাইনতেও খাড়া অইবা? কইন চাই। সব খাড়া অইবা, যতজনর নাম রুহুল ইসলাম। ও আল্লায় জিগার করবা, "লিমাযা জামাআতুম?" ইয়ো তো তুমি দেন কিতা লাগি ইনো আইছো? "ইয়া রাব্বি, দাআউতুমুনি, দাআউতানা, আপনে তো আমরারে ডাকাইলা।" ও আল্লাহ তাআলায় জবাব দিবা, "মা দাআউতুকুম, বাল দাআউতু লি হাবিবি।" আমি তুমাতানরে ডাকাইছি না, আমি আমার দোস্ত মুহাম্মদরে ডাকাইছি। কইলা, "আয় আল্লাহ, আমরার নাম তো মুহাম্মদ।" ও আল্লায় কইবা, "চলো যাও, আই গেছো আমার আরশর সামনে। আর তুমাতানর নাম আমার হবিবর নামর লগে ম্যাচ খার। অউ মিলার কারণে যাও, তুমাতানরেও আমি জন্নত দিলাইলাম।" সুবহানাল্লাহ। হাদিস শরীফো এক বন্দার ফয়সালা অইযায় জাহান্নামো যাইতো। অউ সময় আল্লায় কইবা দে, "আচ্ছা, তার ফাইল দেখো চাইন।" কইবা, "আল্লাহ, অউ দেখো, বিলকুল খালি, কুছু নাই।" অউ আল্লায় কইবা, "আচ্ছা, নাম দেখো কিতা, নাম দেখো কিতা।" অউ নাম দেখা অইবো, যে নাম আল্লার সিফতি নামর লগে মিলের, নবীজির নামর লগে মিলের, আম্বিয়া কেরাম অকলর নামর লগে মিলের। অউ আল্লায় কইবা, "চলো, ই বন্দায় আমার সিফাতি নাম, ই আমার পয়গম্বর অকলর নামর লগে মিলাইয়া নাম রাখছে, অউ নামর বদৌলতে তারে জন্নত দিলাও।" সুবহানাল্লাহ। কত ফজিলত অইছে। হাদিস শরীফো আর নবীজি ফরমাইতরা, মুহাম্মদ যে শব্দ, আল্লার নবীর নাম, এই নামওয়ালা কুনু ব্যক্তি যুদিন থাকইন, এনর ইজ্জত করিও, নামর খাতিরে ইজ্জত করিও, কেনে ই নাম আমার নাম। আবার আর কুনু দস্তরখানো, কুনু খানির মেহফিলো এই নামওয়ালা যুদিন কেউ থাকইন, ইয়া কুনু বাড়িত এই নামওয়ালা কুনু মানুষ থাকইন, এই নামর উছিলায় আল্লায় এই বাড়িত, এই খানিত বেবরকতি দিন না, বেবরকতি দিন না। নবীজি একবার আটিয়া যাইতরা, পাহাড় আইছে, আরবর জমিনো তো খালি পাহাড়ই পাহাড়। জিগার করলা, "ই পাহাড়র নাম কিতা?" হিনর লোকেল মানষে নাম কইলা, "নাম আমার জেহেনো আর না, এই নাম ইটার মিনিং বালা না।" আল্লার নবী পাহাড়র উপরেদি গেছইন না, বলকে you turning লইয়া, টার্ন লইয়া আল্লার নবী কিতা করছইন, তান মকসুদে মঞ্জিলো গেছইন। একবার নবীজিয়ে কইলা, "আমার ছাগল, এই ছাগলর দুধ কেউ পারবায় নি খিরাইতে?" সাহাবা অকল তো নবীজির দিওয়ানা আছলা, তারা তো 24 ঘন্টা থাকতা, নবীয়ে কুনু কাম কইতা বস আমরা নবীর কামর উপরে কুরবান অই দিতাম। অত মায়া নবীজির লগে আছলো সাহাবা অকলর। ما تنخم نخامة إلا وقعت في كف أحد من الصحابة। আল্লার নবী অলা থু কইয়া সেপ ফালাইলে আমার আপনার সেপ মাটিত আমরা দেখিয়া ফালানি লাগবো। যুদিন ভুলে কেউরর শইল্লো পড়ি যায়, আগে ফুছিয়া দিমু, এর বাদে মাফ চাইমু, অলা নানি? কিন্তু আল্লার নবীয়ে সেপ যুদিন ফালাইন, মাটিত সেপ পড়তো না। নওজোয়ান ভাই অকল, বল যুদিন তুমাতান সীমার থাকিন দূরে যায়গি, ড্রাইভ মারি বলিগু লও নানি, ড্রাইভ মারিয়া ক্যাচ লও তুমি দেয়। সাহাবা অকলে ড্রাইভ মারিয়া কিতা লইতা, নবীজির কাছ লইতা তো। জুরে কইন না সুবহানাল্লাহ। কি মহব্বত আছলো। আর লওয়ার বাদে فدلك بها وجهه, অউ কাছরে, সেপরে ক্রিম মনো করতা, বালা দামি ক্রিম মনো করিয়া আতো অলা মুছিতা, ঘষাইতা, ঘষাইয়া চেহারার মধ্যে অলা ফুছিয়া দিতা, শরীলো লাগাইতা। মানিলাইন দুই তিনজন সাহাবার আতো কাছ পড়ছে, সেপ পড়ছে, চেহারাত শরীলো লাগাইলা, আর বউত সাহাবায় পাইছইন না। অউ তারা কিতা করইন? যেগুরো সাহাবায় শরীলো লাগাইন, অগুরো সাহাবার শরীলো আইয়া ঘষাঘষি করইন। কত যে মায়া আছলো সাহাবা অকলর নবীজির লগে। এক সাহাবীরে আল্লার নবীয়ে শরীল থাকিন কিছু রক্ত বার করছইন, বাদ রক্ত, পচনা কইন উর্দু শব্দ, সিঙ্গা না কিতা কইন, আপনাইনতর ভাষায় কিতা কইন চাই? শরীল থাকিন যে বাদ রক্ত বার করা, সিঙ্গা লাগাইছইন আল্লার নবীয়ে, সিঙ্গা দিয়া কিছু বাদ রক্ত বার করিয়া কইছইন, "অউ রক্তগুইন যেছাখানো তুমি জমিনো দফন করিলাও, গাড়িলাইও।" সাহাবিয়ে লইয়া গেলা, যে সময় নবীর থাকিন আউড় অইগেলা, নবীরে দেখরা না, আর নবীজিয়েও আল্লাহ এই সাহাবীরে দেখরা না। অউ সময় তাইন কিতা করছইন, তান ইমানে জুশ মারছে। আয়া যে নবীর চেহারা ইমানর অবস্থাত দেখলে আর ইমানর অবস্থাত মউত অইলে জাহান্নাম হারাম, যে নবীর পসিনা ঘামো মুশকে আম্বর থাকিন বেশি খুশবু, যে নবীর চেহারার কথা কইয়া আল্লায় কোরআনো কইতরা, "والضحى، تیرے روشن چہرے کی قسم"। যে নবীর চুলর কথা কইয়া আল্লায় কোরআনো বয়ান কররা, "والليل إذا سجى"। যে নবীর কথা আল্লায় কোরআনো কইতরা, "وقيله، تیرے بول کی قسم"। যে দেশো নবী রইছইন, অউ দেশর কথা কোরআনো আল্লায় কইতরা, "وهذا البلد الأمين، اور شہر امین کی قسم"। যে কোরআন আল্লার নবীর উপরে নাজিল অইছে, অউ কোরআনর কথা আল্লায় কোরআনো কইতরা, "يس والقرآن الحكيم"। নবীজিরে আল্লায় নবুয়ত দিছইন, নবুয়তর মাত আল্লায় কোরআনো কইতরা, "إنك لمن المرسلين"। ইয়াকিনান, অবশ্য আপনে আল্লার একজন পয়গম্বর, মেসেঞ্জার আপনে। তে অউ নবীর রক্ত তাইন গাড়িতা, তান ইমানে দিছে না, তাইন ইগুন পান করিলাইছইন, খাইলাইছইন। আবার বাদে আল্লার নবীয়ে কইলা, "أين دفنت الدم؟" রক্ত কানো দফন করলায়?" কুছু মাতইন না, اختار السكوت, খামোশ। আল্লার নবী ردد هذه الكلمات مرتين، ثلاث مرات, দুইবার, তিনবার আল্লার নবী কওয়ার বাদে কইলা, "فداك أبي وأمي يا رسول الله, আমার মা বাপ আপনার উপরে কুরবান। ইয়া রাসূলুল্লাহ, ই রক্ত আমি মাটিত গাড়িতাম, আমার ইমানে দিছে না, আমি পান করিলিছি।" আল্লার নবী অউ সময় জজবা ইমানি কইলা, "যার ভিতরে আমার রক্ত গেছে গি, حرم عليه النار, তার উপরে জাহান্নামর আগুন হারাম অই যাইবো।" সুবহানাল্লাহ। অত মায়া আছলো সাহাবা অকলর কার লগে? নবীজির লগে। অত বেশি মায়া আছলো। তাই মাতিয়ার আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমরার যে আজলি দুশমন, এগুর লগে এখন পারতাম না আমরা লড়াই করিয়া। এই মাতো আছলাম আমি, এই যে নামো, এই মালিক যে সময় ঘর থাকিন বারইবো, বারইয়া এই কুকুরর নাম রকি, কইবে, "রকি, সাইলেন্ট।" ইয়া অইন্য তার যেতা কইবার কউক। অউ কওয়ার বাদে দেখবায়, আমরার গাওয়ালি কাহাবত, কুকুরর লেঞ্জুর সিধা অয় না। कुत्ते के दुम टेढ़ी के टेढ़ी। কিন্তু মালিকে কুদাম দেওয়ার বাদে দেখবায়, অউ বেকা লেঞ্জুর সিধা করিয়া মাটির লগে লাগাইয়া হরি দিবো হে। এই মালিকে কওয়ার বাদে অইগু হরি গেছে। এখন এই সাহেবে গিয়া মালিকর লগে গপসপ করিয়া তান যে জরুরত আছে পুরা করিয়া আইতা পারবা। আমরার মালিক অইলা আল্লাহ, তানর আমরার মুলাকাত করাও লাগবো, আল্লার দিদার করাও লাগবো। ই দুনিয়াত না সই, অউ দুনিয়াত। ইনো পারতাম না, ই চকুত ই পাওয়ার নাই। অউ বাল্ব আছে, অউ বন্দর উপরে দিয়া যেতার ওয়ার যায় না নি, ইতার তো পাওয়ার বেশি থাকে। অতা পাওয়ার হনো, অতা বাল্ব যুদিন আপনে হউ পাওয়ারও লাগাইন, ফস্সা বেশি দিবো নি কুন চাই? কিতা অইবো? ফাটি যাইবো, জ্বলি যাইবো। আল্লায় দে অউ উপরে একটা স্যাটেলাইট লাগাইছইন, ইয়া বাল্ব এগু বড় লাগাইছইন, কানো উপরে দিনো, যেগুরে সূর্য কই, অগুর বায় 1-2 মিনিট চাবার পরে, এর বাদে তলে দিয়া যুদিন চাই, আমার চকুর পাওয়ার বাড়ে, এখন সব জিনিস দেখা যায়, যায়নি না? না যায়নি? কুছু দেখা যায় না। আল্লায় ছোট এক মখলুক, সূর্যর বায় চাবার বাদে দুনিয়ার কুছু দেখা যায় না, এগুর পাওয়ার থাকি, এগুর বেশি থাকার কারণে। তে আল্লারে আমরা কিলা দেখিলাইমু নয়ন দিয়া? মুসায় কইছলা, "আল্লাহ, একবার তো দেখা দেও।" আল্লায় কইছইন, "পারতায় না।" আল্লাহ জানে মানের না, "একবার দেও রে বা।" বলে, "ঠিক আছে, তুল পাহাড়ো আও।" কেনে মহব্বত অওয়ার বাদে না দেখলে শান্তি লাগে না। আমি আসলি মহব্বতর মাত মাতিয়ার। দুই নম্বরি ঠগাঠগি হিতা মহব্বত না, মজাজি মহব্বত না। মাত বুঝরানি? আসলি মহব্বতর মাত মাতিয়ার। যতবিল দেখা অইতো না, শান্তি লাগে না। অউ কইলা, "আও তুর পাহাড়ো, অনো মুলাকাত অইবো, দেখা অইবো।" অউ গেলা, যাওয়ার বাদে কইলা, "অউ তুর পাহাড়ো আমি যেনো কইয়ার, অনো অবায়দি তুমি চাওয়াত থাকিও, তুমার দৃষ্টি লাগাইও। যুদিন তুমার দৃষ্টি অনো টিকিতে পারে, তে তুমি আমারে দেখবায়।" আল্লাহ আইবার আগে আল্লার নূরর তজল্লি আইছে। যে সময় তজল্লি অউ জাগাত পড়ছে, আর মুসা নবীর চউকর দৃষ্টি পড়ছে, আল্লার নবীর যে, আল্লার যে তজল্লি, নূরর যে আলো যেটা, এটা আলো কয়েক কোটি গুণা বেশি আছলো হজরত মুসা নবীর চকুর পাওয়ার থাকিন। বরদাস্ত করতে পারছইন না, বাল্ব ফিউজ অইগেছে। غشي عليه خر موسى صعقا, বেহুশি অইগেছইন, ধাড়াম দি তলে পড়ছইন মুসা নবী। আল্লারে দেখা ই দুনিয়াত সম্ভব না, কিন্তু নবীজিয়ে ফরমাইতরা, "سترون ربكم كما ترون القمر في ليلة البدر।" 14 রাতর চান যেলা ঘরো বইয়া, বাড়িত বইয়া, উঠানো বইয়া, বারিন্দাত বইয়া, হ্যাঁ, দোকানো বইয়া, রাস্তাত বইয়া, যেনো বইবায় আপনে দেখতে পারবা, দেখাত কুনু অসুবিধা অর না। সেই মলা কিয়ামতর দিন নয়ন ভরি আল্লারে আমরা দেখমু। জুরে কইন সুবহানাল্লাহ।